ปี้น้องจากตางแจ้ซ้อน เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงทรวงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ดอกบัวดอกหนึ่ง ตึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านเสียงธรรมแสงอรุณ ภาคภาษาปื๊นเมือง จากตางสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ศรัทธาญาติโยมเฒ่าแก่อี่ป้ออี่แม่ตังหลาย วันนี้อาจจะแปลกใจ๋แปลกเสียงไปสักหน้อย โอ้ วันนี้อย่างใดท่านอาจ๋ารย์สมชาติมาออกต๋อนเจ๊า ต๋อนเจ๊าตี๋ 5 เถิง 6 โมง ปกติเป๋นเวลาของครูบาอาจ๋ารย์ ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ศรัทธาอี่ป้ออี่แม่ตังหลาย วันนี้ก็เป๋นวันพระเนาะ เป๋นวันพระ เป๋นวันพระตี้ครูบาอาจ๋ารย์จะต้องทำพิธี ทำพิธีเนื่องในวันพระ วัดวาอารามหลายตี้หลายแห่งเปิ้นก็มีกิจกรรมต่อเนื่องนะ ออกวสาละพระเจ้าแล้วเปิ้นก็บ่ได้หยุดบ่ได้ยั้งเกี่ยวกับอันเรื่องของวันพระก็ทำกิจกรรมวันพระก็ทำกั๋นเป๋นประจ๋ำ ทำตลอดมา หลายวัดหลายวา อย่างวัดปากตางเจริญนี่ก็ทำนะ เป๋นประจ๋ำอยู่แล้วศรัทธา วันนี้ท่านอาจ๋ารย์ใหญ่จึงบ่ได้เข้ารายก๋าน เจเจได้แจ้งมาหื้ออาตมาทราบตั้งแต่คืนตี้ผ่านมาแล้วว่า ต้านพระครูหื้อจัดรายก๋านแตนเน่ออาจ๋ารย์มหานะว่า เมื่อได้รับกำสั่ง ได้กะรับก๋านร้องขอเนาะ จากครูบาอาจ๋ารย์มา จริงๆ แล้วในเวลานี้ก็เตรียมตั๋ว ปกติแล้วก็เตรียมตั๋วไปบิณฑบาตแล้วนะ วันนี้ก็บ่เป๋นหยังเนาะ เดินธุดงค์ธรรมยาตราเพื่อก๋านศึกษา บ่ได้ก๋ำหนดว่าวันนี้จะต้องอย่างใด จะต้องเดินตั้งแต่กี่โมงกี่โมง ไปเถิงหั้นพักตี้หั้น ไปตี้หั้นพักตี้หั้น นัดคนนั้นไว้ นัดคนนี้ไว้ บ่ได้ไปอย่างนั้น ไปรูปเดียว ไปองค์เดียว สบายอิสระเสรีเหมือนนกตี้บินไป อยากจะเกาะไม้ต้นใดก็เกาะได้นะ เกาะตี้มันปลอดภัย ตี้มันคนคอยเอาโก๋งไปแฮ่ยิงก็จะไปเกาะมันอย่างเนาะ ได้ทำกิจกรรมธรรมยาตราเพื่อก๋านศึกษา ก็ได้แบบเนี้ยศรัทธา เดินไปเรื่อยๆ บ่ได้มีก๋ำหนดกฎเกณฑ์อะหยังว่าจะต้องออกเวลาใด จะต้องหยุดพักตี้ไหนอย่างใดอย่างใด ไปต๋ามสภาพก๋านตี้เป๋นจริง ก๋านตี้เป๋นจริงก็คือวันนี้มีภาระมีธุระก็ทำอะเนาะ ปบปะกั๋นแล้วก็ต้อง อันดับแรกอันดับต้นๆ ก็ต้องกราบถวายความเคารพนอบน้อมไหว้สาต่อครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าทุกรูปทุกองค์ หลวงปู่หลวงน้าหลวงอาหลวงปี้หลวงน้อง สามเณร นักบวชทุกรูปทุกท่านทุกคน ขอความสุขสวัสดีบังเกิดมีแก่ศรัทธานาบุญอี่ป้ออี่แม่ ท่านเจ้าตังหลายตี้ติดต๋ามหื้อก๋ำลังใจ๋ ครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋านตางสถานีวิทยุคลื่นสีขาวของเฮาตี้นี่ทุกรูปทุกองค์ บ่ว่ารูปใดมาต๋นใดมาเป๋นประเพณี เฮาบ่เลือกตี้ฮักบ่มักตี้ชัง เอาธรรมะของพระพุทธเจ้าเป๋นสรณะ เอาพระพุทธพระธรรมพระสังฆ์เป๋นหลัก เป๋นรัตนะ เอาพระสงฆ์องค์สังฆเจ้าครูบาอาจ๋ารย์เป๋นปี้ เป๋นผู้ตี้เป๋นครูบาอาจ๋ารย์ สอนน้ำสอนธรรม อันใดตี้มันดีมันงามเก็บเอาไว้ เอาปฏิบัติ อันใดตี้มันบ่ใจ้เป๋นกำเล่นกำหัว เป๋นกำอู้เปื้อจะหื้อเกิดความฮู้สึกดี ฮู้สึกบันเทิงใจ๋ อู้กั๋นไป อันนี้ก็เขี่ยทิ้งไปเหีย คัดกรองเอา เหมือนกับช่างทองตี้เปิ้นล่อนเอาทอง ขี้เป๊อะเต็มกั๊วะตี้เปิ้นล่อนนะศรัทธา ล่อนไปล่อนมาเหลือทองน้อยเดียวนะ นั้นก็คือสิ่งตี้เฮาเวลาฟังธรรมเฮาก็ล่อนเอาเนาะ บางครั้งบางทีครูบาอาจ๋ารย์เปิ้นก็สอดแทรกไป คนเฮาบางครั้งนี่ โอ้ ยื่นยาหื้อก็ อันยาจัดดีอะ ก็บ่ฮับสักกำ แต่ว่าพอผสมลูกกวาดเข้าไปเหียหน้อย โอ้ สีสันมันงดงาม โอ้ เหมาะนาล้ำนา แบบนั้นเอานี่ มันก็จ๋ำเป๋นเนาะ คนเฮาต้องมีกุศโลบายผสมผสานเอาพ่อง ถ้าธรรมะล้วนๆ บางคนก็ โอ้ อันมันกั๋ว กั๋วธรรมะไปเหียก็มี ปบปะกั๋นวันนี้เนาะ สวัสดีกับสถานีวิทยุทุกสถานี ขอบคุณดีเจเจ้าของรายการ ขอบคุณผู้จัดการ เจ้าของนะ เจ้าของป้อเลี้ยงเอียงคำตังหลาย ตี้มอบเวลาหื้อกับครูบาอาจ๋ารย์ได้นำเวลาช่วงนี้มาเผยแผ่พระธรรมคำสั่งสอนขององค์ชินวรสัมมาสัมพุทธเจ้า หื้อเป๋นประโยชน์แก่ศรัทธาญาติโยมตังหลาย ช่วงเจ๊าๆ ตั้งแต่ตี 3 เถิงตี 5 โอ้ ตะวาเจเจบอกมา ต้านอาจ๋ารย์ วันพูกบ่าเจ๊าเข้ารายการตั้งแต่ตี 3 เถิง 7 โมงเนาะ โอ้ สะดุ้งโหยงกำศรัทธา ตะคืนจัดเถิง 4 ทุ่ม แจ้มเจ๊าเจเจจะหื้อเอาตั้งแต่ตี 3 เถิง 7 โมง มาคำนวณเวลาผ่อแล้ว ปอดโต้ ได้นอนเหียกี่ชั่วโมงนะ แล้วก็จะต้องตื่นมาเจ๊าเลย เอาตี 3 เถิง 7 โมงนี่มัน 4 ชั่วโมงศรัทธา โอ้ ก็บอกเจเจว่า เจเจ ทำบ่ไหวก็หือ เอาอย่างอี้บ่ ช่วงตี 3 เถิงตี 5 เนี่ย เจเจเอาอันเทปตี้อาจ๋ารย์อู้จ๋าเกี่ยวกับงานหลวงปู่คืนนี้ออก แล้วก็ต๋อนเจ๊านี้อาจ๋ารย์จะอันจัดสดได้ก่อ ตี 5 เถิง 7 โมง เจเจเปิ้นก็ยอมนะ ยินยอมโดยดี ก็ถือว่าเข้าใจ๋กั๋น ก่อนมาอั้นนี้โต้ 4 ชั่วโมง หัวสมองมันจะก๋วงโตโลนะศรัทธา มันเวลานึ่งใค่หลับใค่นอน ร่างก๋ายอ่อนเพลีย แล้วเวลาเฮาอู้ไปยาวๆ เนี่ย อู้ไปยาวๆ สมองเปิ้นฮ้องว่ามันเออร์เลอร์นะ สมองมนุษย์มันก็เหมือนคอมพิวเตอร์นะ อย่างคอมพิวเตอร์เวลาเออร์เลอร์มานี่มันบ่ประมวลผลอย่างละเอกอะ สมองมนุษย์มันยิ่งกว่านั้นนะศรัทธา มันบ่ใจ้คอมพิวเตอร์นี่นะ มันเกี่ยวข้องกับร่างก๋ายตวย อะหยังตวยสะปะนะ ถ้าร่างก๋ายบ่พร้อมเนี่ย นอนตื่นเจ๊าแล้วมานั่งอู้กะงึกกะงึก ใค่หลับก็ใค่หลับอย่างอี้ปั๊ด เลยขอเจเจ ตะกี้ก็มีโยมแม่เปิ้นโทรมากั๋น ปี้น้องจากนาเหลียง แม่สำริดจากนาเหลียง อี่แม่เปิ้นนึกว่าอาตมาจัดรายก๋านสดก็ได้บ่ฮู้นะ โทรเข้ามา ก็บ่ได้ฮับของเปิ้นเนาะ แม่สำริดจากนาเหลียง ขอบคุณแม่สำริดนะ แล้วก็แม่จันทร์ศรีสุขา แม่สุแก้ว ศิลาพร ศรีเตี้ย โทรเข้ามาต๋อนนั้น ต๋อนตี้ตี 4 เถิงตี 5 อย่างเนี้ยเนาะ ก็เลยบ่ได้ฮับอะนะ อาตมาบ่ได้ฮับ เพราะว่ายังบ่ได้อยู่ในรายก๋าน ตี้เปิ้นโทรมาเปิ้นก็อยากออกอากาศซะตา ได้ยินเสียงตั๋วเก่าออกอากาศ เอ้ย ได้ยินก่อน่ะ กูโทรไปหาอาจ๋ารย์เจ้าน่ะ ไปหื้อก๋ำลังใจ๋น่ะ เปิ้นใค่ยิน ได้ยินเสียงตั๋วออกอากาศ แต่พอดีพอบ่ได้ออกก็เลยบ่ฮับเปิ้นนะ ก็บ่เป๋นหยังเนาะ ศรัทธาญาติโยม มาแล้ว ปบกั๋นแล้วเจ๊านี้ สวัสดีไปยังศรัทธาทุกพื้นตี้ ปี้น้องตางเมืองฝางก็เปิดเครื่องฮับฟังอยู่ เมืองฝาง ตางแม่แจ่ม ตางเจียงใหม่ เจียงใหม่นี่หลายพื้นตี้เนาะ ศรัทธา ครอบคลุมเกือบจะทุกอำเภอนะ อำเภอเมืองก็ได้ฮับเมตต๋าจากต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านอาจ๋ารย์ใหญ่วัดฝายหิน ผอ.สถานีวัดฝายหิน ฮับสัญญาณส่งไปออกอากาศได้หลายพื้นตี้ ส่งออกไปครอบคลุมอำเภอ ตั้งแต่ดอยสะเก็ด ดอยสะเก็ด สันก๋ำแปง สันทราย หาสารภี ตังไปแผวแม่ริมปู้นนา บางเตื้อเปิ้นบอกว่าไปเถิงอันเมืองลี้ปู้นนา อาจ๋ารย์เนี่ย แม่ริมหางดง เลาะล่องลงไปปู้นน่ะ ไปเถิงละปูนปู้นน่ะ นี่ของวัดฝายหิน แล้วก็อีกสถานีนึ่งก็เป๋นของห้วยตองสัก นี่ก็ครอบคลุมในจ๋อมตองดอยหล่อแถวสายใต้อี้เต๊อะเนาะ ส่วนตางเมืองฝางนี่ก็วิทยุของคณะสงฆ์อำเภอฝาง 100.25 เมกะเฮิรตซ์นะ ก็ออกอากาศอยู่โดยเมตตาบารมีของหลวงป้อใหญ่ท่านพระครูสุจิตตานุรักษ์ รับสัญญาณไปออกอากาศหื้อปี้น้องเมืองฝางได้ติดต๋ามทุกค่ำทุกเจ๊าตี้ครูบาอาจ๋ารย์เปิ้นจัดรายก๋าน ส่วนตี้ลำปางของเฮา สถานีใหญ่ สถานีแม่ข่าย สถานีธรรมวิทยาลัยสงฆ์นครลำปาง ซึ่งก็จะฟังกั๋นได้แหมเต้าใดบ่ฮู้เน่อ ศรัทธา สตางค์ก็ล่อยหลอลงไป ก้าน้ำก้าไฟอย่างต่างๆ ถ้าบ่มีก้าไฟก็อาจจะได้หยุดไปเป๋นช่วงๆ ก็บ่ฮู้กั๋นเตื้อนะ ต๋อนนี้ก็เลยว่า ช่วงเดินธุดงค์นี้บ่จ่างเยียะจาใด ก็ขออนุญาตบอกศรัทธาว่าบ่าเดี่ยวนี้จะหาก๋านสนับสนุน หาปัจจัยไปใส่ไว้ตี้ก๋องทุนก้าน้ำก้าไฟของสถานี ก้าไฟ ก้าอินเทอร์เน็ตของสถานี ก้าซ่อมบำรุงสถานี ถ้ามีตังค์ก็อยู่ต่อ ถ้าหมดตังค์ก็คงจะพักไป บ่ฮู้จะเยียะอย่างใดเนาะ ถ้าเปิ้นตัดก้าไฟเหียก็คือไปต่อไม่ได้นะ ถ้าบ่มีใผจ้วยสนับสนุนก็ไปต่อไม่ได้ เพราะสถานีธรรมะของเฮานี้มันมีสปอนเซอร์ บ่ได้โฆษณาอันนั้นอันนี้ ต้นรายก๋านโฆษณายากา โฆษณาปุ๋ยกา อะหยังสารเคมีก๋านเกษตรกา อย่างอี้ บ่มีได้โฆษณายาสีฟัน สบู่ ผงซักผ้า บ่มีเนาะ ศรัทธา ก็เลยเป๋นสถานี คือเป๋นสถานีบริก๋านข้อมูลข่าวสาร จะต้องมีสตางค์ของตั๋วเองอะ ทุกสถานีนะ มีก้าใจ๊จ่าย บางสถานีเปิ้นหื้อเจ้าชั่วโมงละเป๋นสามสี่ปันนะ แต่ของเฮานี่ศรัทธาลองกึ๊ดผ่อเต๊อะ บ่าเดี่ยวนี้อย่างตี้ขอบคุณสถานีต่างๆ เปิ้นบ่คิดตังค์สักบาทน่ะ เปิ้นฮับสัญญาณออกอากาศส่งไปเถิงบ้านเถิงจองอี่ป้ออี่แม่ โดยก๋านบริก๋าน โดยก๋านตี้ต้องก๋านกำว่าเผยแผ่พระพุทธศาสนา พระธรรมคำสอน ไปสู่จิตสู่ใจ๋ของศรัทธาสาธุชนในพื้นตี้ของแต่ละคน โดยเฉพาะผู้ตี้เป๋นเศรษฐีใจ๋บุญ นายทุนใจ๋ดี ตี้มอบเวลามาหื้อกับครูบาอาจ๋ารย์ได้มาจัดสรรปันส่วน ได้หาคนมาจัดรายก๋านตางสถานีวิทยุของเฮา ก็นับว่า โอ้ เปิ้นมีใจ๋ ใจ๋ดีใจ๋งามแต๊ๆ ศรัทธาญาติโยม ถ้าบ่มีเปิ้นตี้มอบเวลามาหื้อ ก็คงบ่มีกี่สถานีนะ แต่ปัจจุบันนี้อย่างต๋อนเจ๊าตี 5 เถิง 6 โมงนี้ก็ประมาณ 20 กว่าสถานีอะ 28 29 สถานี ก็ถือว่าครอบคลุมพื้นตี้ไปเยอะไปไก๋เนาะ ก็เป๋นประโยชน์ เป๋นคุณูปการ ก็ฝากกั๋นไว้เนาะศรัทธา อี่ป้ออี่แม่อยู่ใก้สถานีใด เปิ้นเป๋นสถานีธุรกิจก้า อะหยังก้า มีความเกี่ยวข้องกับสิ่งตี้เฮาทำ เป๋นอะหยังก็สนับสนุนหื้อก๋ำลังใจ๋เปิ้น บ่ซื้อบ่หยังหรอก แต่ว่าอยากจะหื้อก๋ำลังใจ๋ไปแอ่วสถานีตี้อยู่ใก้บ้านต้านพ่อง หื้อก๋ำลังใจ๋เอาผลหมากรากไม้ไปแอ่ว ไปฝาก ไปแบ่ง ไปปั๋น โอ้ สถานีนี้ อี่แม่ฟังมาเมินเน่อ ดีแต๊ดีว่า ออกอากาศเอาธรรมะไปส่งเถิงบ้านเถิงจอง อี่แม่ขอบคุณหลายๆ เน่อ อี่หล้าบ่าน้องบ่าอ้าย นี่ศรัทธา โอ้ มันได้ใจ๋กั๋น เวลาสถานีลุสถานีเสีย โอ้ บ่าอ้าย วันนี้จั่งใดฮะ บ่ได้ยินหอ อันชั่วๆ นะ แน่ มันได้สนิทสนมกั๋นเนาะ แต่ถ้าเฮา โอ้ ฟังก็ฟังไป บ่ได้ใส่ใจ๋ บ่ได้ขอบคุณ บ่ได้อู้จ๋าเถิงเปิ้นเลย อี้นี่ โอ้ มันก็อย่างใดอะเนาะ เจ้าของสถานีเปิ้นเหมือนกับว่า เอ๊ะ บ่มีใผฟังก้า ยั้งเหียบ่ ยั้งเหียบ่ เดือดร้อนแล้วกำนี่ ถ้าสถานีเปิ้นยั้ง โอ้ โทรเอาอย่างใดละ อาจ๋ารย์ สถานีบ้านอี่แม่บ่ดังอะ มันเป๋นบ่าหยังนี่ เดี๋ยวดังๆ ดับๆ อะ เขาตึงบ่สนใจ๋ โห เปิ้นเป๋นสถานีธุรกิจนะ เปิ้นใค่ดับก็ดับอ๋อ เขาบ่ไปแอ่วหาเปิ้นพ่องก้า มีเบอร์โทรบ่ฮู้อะ เอ๊ะละ เพราะว่าเฮาบ่ขวนขวายเนาะ ศรัทธาเน่อ จ้วยกั๋นฝากนะ ฝ ฝากจ้วยกั๋นผ่อ จ้วยกั๋นหื้อก๋ำลังใจ๋ อันนี้ตั้งใจ๋ไว้ในใจ๋เนี่ย จะไปแอ่วหาทุกสถานีเนาะ ไปแอ่วหาสถานี มีของไปฝาก มีหนังสือธรรมะพ่องอะหยังพ่องไปฝากเปิ้น ไปแอ่วหาเปิ้น อยากสร้างสายสัมพันธ์ตี้ดี บางครั้งบางทีสถานี บางสถานีเปิ้นอาจจะเพิ่มเวลาหื้อกา หรือว่าบางสถานีเปิ้นมีความเดือดร้อนอะหยังก็จะได้อู้จ๋าจ้วยเหลือกั๋นไป ของเฮานี่มีหลายสถานีตี้เป๋นสถานีของวัดของครูบาอาจ๋ารย์ของพระสงฆ์นะ ศรัทธา อย่างตี้สถานีวิทยุของวัดห้วยตองสัก อันนี้ก็อยู่ในความดูแลของวัดห้วยตองสัก และท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมก็ซ่อมอยู่จะนั้นน่ะ ซ่อมเรื่องนึ่งยังเรื่องนึ่ง มันฮ้อนไปเปลี่ยนแอร์หื้อ โอ้ หลังคายั่วลงมาใส่เครื่องหมด เอาน้ำตกใส่เครื่อง มันก็จะไปเหลืออะหยังศรัทธา เอาไปซ่อมแล้วช่างบอกว่าหมดทางเยียวยา ต้องเปลี่ยนอย่างเดียว ก็เปลี่ยนเสี้ยงไปแหมเป๋นหลักแสนป๋าย 200,000 เจ็บทีมันเจ็บนัก ศรัทธาก็โจ๋ม บ่ได้ยินนะ บ่าเดี่ยวนี้นะ บ่ได้ฟังหยังกับเปิ้นอะเยียะอย่างใดอาจ๋ารย์นะ ก็บอกหื้อไป เออกา เอะ เออกา บ่ได้ แต่อันน่ะ แต่ครูบาอาจ๋ารย์จะต้องเซาะหาหยิบยืมปัจจัยสตางค์ไปจ้วย ไปจ้วยกั๋นอันซ่อมกั๋นแปง อันนี้ก่ำลังอู้อันสถานีอยู่เน่อ จากไหนจ๊ะ จากป้อหนานบุญทา สันดอนแก้ว แม่วะครับ โอ้ แม่วะ แม่วะ สันดอนแก้ว แม่วะนี่ ท่านมหาก็มาเทศน์นี่แล้วเตื้อแล้วตี้ผม อ๋อ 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 อี่ป้อสบายดีเนาะ เมินนานแต่บ่ปะกั๋น ครับ ครับ พอดีผมจะบริจาคจ้วยสถานีเนาะ โอ้ บุญฮักษา ตะคืนป้อจดตันก่อ จดตันแล้วครับ หมายเลขบัญชี อ๋อ ป้ออันโอนเข้าหมายเลขบัญชี เบอร์โทรท่านมหา แล้วก็ลืม ได้เซาะหาจ๋นมันได้ตี้ท่านมหาบอกตะคืนน่ะ โอ้ ดี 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 เออ อนุโมทนากับอี่ป้อเน่อ เออ เออ ครับ เออ ขอท่านมหา อัน ฝากอี่ป้อเป๋นสะพานบุญตวย บอกหื้อศรัทธาตี้เปิ้นจั่งฟัง เอาคนบาท 2 บาทหยังก็ฮอมกั๋นไปเต๊อะ เออ แล้วก็โอนพร้อมกั๋นเอา ครับ ท่านมหาอยู่ไหนนี่ ต๋อนนี้อยู่หนองหานอี่ป้อ โอ้ หนองหาน อุดรธานี ครับ เออ ท่านมหาเน่อ โอ้ สาธุ ขอบคุณอี่ป้อหลายๆ เน่อ ขอบคุณหลายสิ่งหลายอย่าง เออ ป๊นตุ๊กข์ป๊นโศกครับ โอ้ สาธุ ขอบคุณอี่ป้อหลายๆ เอ้า ป้อ โอ้ สาธุ ป้อหนาน บอกจื้อเฮาแหมกำละอี่ป้อ ป้อหนานบุญทา ป้อหนานบุญทา อี่ป้อ ป้อหนานบุญทา บุญทา สายเครือมอยเนาะ อันนี้เบอร์ใหม่จ๊ะ เพราะว่ามันบ่ขึ้นนี่หอ เบอร์ใหม่ ผมเปลี่ยนจ้อยเบอร์นั่นแหละ อ๋อ อ๋อ สาธุป้อ บุญฮักษา เออ บุญฮักษาป้อเนาะ ครับ ครับ เออ ครับ ขอบคุณอี่ป้อนักๆ หลายๆ กำเดียวละเนาะ เออ ถ้าบ่โทรมาก็บ่ฮู้กั๋นละ ครับ สาธุ ครับ ฝากอี่ป้อเป๋นสะพานบุญหื้อจีม สาธุ สาธุ ครับ ขออนุโมทนากับท่านมหา สาธุครับ สาธุ เออ ป้อหนานบุญทา สายเครือมอย ศรัทธาตังหลายก็จะไปฟั่งโทรเต๊อะเน่อ หันอี่ป้อโทรมา โทรได้ละโลอี้น่ะ เออ ก็เดี๋ยวจ๋ำได้อู้ได้จ๋ากั๋นแหมเนาะ อ่ะ แต่กี้ก็อู้ไปเกี่ยวข้องกับสถานีเนี่ยเนาะ เกี่ยวข้องกับงานของสถานีวิทยุต้องจ้วยกั๋นเนาะ อุปถัมภ์ค้ำจูดูแลกั๋นไป ถึงจะเป๋นสถานีวิทยุธุรกิจ เปิ้นบ่ต้องก๋านเงินก๋านทองหยังก็ต๋าม แต่บางครั้งบางทีเปิ้นก็ต้องก๋านก๋ำลังใจ๋ อย่างโทรเข้ารายก๋านมาฟังจากคลื่นอะหยังเนี่ย ประชาสัมพันธ์หื้อเปิ้นได้ฮับทราบในพื้นตี้ของเฮาจิม โทรบางเตื้อเฮาก็บ่ได้ฮู้ว่าเปิ้นอยู่ตี้ไหน ตางใดอ่ะ ถ้าโทรมาบอกว่า โอ้ อยู่บ้านนั้นบ้านนี้ อยู่เมืองน่านเน่อ ฟังจากสถานีนี้ บ้านทุ่งเรดิโอกาหยังกาเนี่ย มันก็จะได้ฮับทราบกั๋นเนาะ ก็ขอบคุณ ขอบคุณ ขอบคุณ มีแต่กำว่าขอบคุณ แล้วก็ขอความเมตต๋าจากศรัทธาจ้วยกั๋นดูแลสถานีวิทยุตี้ต้านฟังนั้นละนะ วัดห้วยตองสักกา วัดห้วยตองสักนี่ก็มีญาติโยมหลายต้านจ้วยอุปถัมภ์ค้ำจูอยู่เหมือนกั๋น แม่จันเรือนใส แม่เดือนเพ็ญ แม่อำมาลา คุณโยมกนกพิษเนี่ยจ้วยก้าน้ำก้าไฟ ว่าสถานีวิทยุของวัดปากตางเจริญมาโดยตลอดนะ ก็เอาเผื่อผายาญาติไปตังสถานีอื่นตวย แล้วก็ตังวัด ฝายหินก็เช่นเดียวกั๋น ก็พยายามจะจ้วยเหลือหาทุนสนับสนุนเปิ้น มีกิจกรรม มีผ้าป่า มีหยังก็เอาไปจ้วยเปิ้นเนาะ วัดพระบาท พระพุทธบาทอุดมน้ำบ่อสวา ไปจัดกิจกรรมแต่ละครั้งก็นำถวายหลวงป้อ อันนี้ก็คือตี้เฮาดูแลกั๋นอยู่ ส่วนตี้ลำปางนั้น อาตมาก็บ่กล้ารบกวนครูบาอาจ๋ารย์คลื่นสีขาว เปิ้นก็จ้วยมาตลอดศรัทธา ปัจจัยสตางค์ตี้ได้ใจ๊อยู่ทุกวันนี้ก็ต๋อนตี้เฮาได้หล่อเตียนกา แล้วมีครูบาอาจ๋ารย์รูปอื่นๆ ตี้เปิ้นอาศัยประชาสัมพันธ์งานในรายก๋าน เปิ้นก็เสร็จงานแล้ว เสร็จกฐิน เสร็จผ้าป่า เสร็จงานบุญ เปิ้นก็ถวายมา ก็หลายรูปหลายองค์ ก็ต้องขอขอบคุณตี้เข้าใจ๋ซึ่งกั๋นและกั๋นเนาะ อ้าว ศรัทธา ปบปะกั๋นเจ๊านี้ มีงานบุญอายุวัฒนมงคลหลวงปู่ ก็ฝากกับอี่ป้ออี่แม่ไว้จิมหนา มันใก้เข้ามาแล้ว วันนี้ 15 วันพูกก็ 16 17 18 ละ 3 วันตะอั้นเนาะ 3 วันตะอั้น ตี้เหลือก็รวมวันนี้ก็เป๋น 4 วัน วันตี้ 19 หลวงปู่จะครบรอบ 77 ปี๋ 77 แหม 3 ปี๋ก็ 80 แล้วศรัทธา อายุนักอายุหนา บารมีธรรมสูง เป๋นครูบาอาจ๋ารย์ตี้เป๋นหลักเป๋นตี้จั้งตี้เปิ้งหื้อกับลูกหลานครอบครัวคลื่นสีขาวของเฮา หลวงปู่ถือว่าเป๋นผู้หลักผู้ใหญ่ เป๋นตี้ปรึกษาอาวุโส ถ้าเป๋นต๋ำแหน่งตางก๋านเมืองก็เป๋นตี้ปรึกษานายกรัฐมนตรีกาเอี้ย เป๋นมหาเสนาบดี นั่นคือหลวงปู่พระครูปฏิภาณธรรมทิน เป๋นตี้ เป๋นทุกอย่างศรัทธาของลูกของหลานเนาะ ฮ้องก็ฮ้องตุ๊ลุงดอย มีใผฮ้องตุ๊ปี้แล้วบ่าเดี่ยว เซาะ 77 แล้ว อาตมานี้ฮ้องหลวงปู่มาตั้งแต่แรก เนื่องจากว่ามีความฮักเป๋นพิเศษ เหมือนกับว่าเป๋นป้อของป้อเฮาปู๊นน่ะ ศรัทธานับถืออย่างอั้น ก็ตี้บ่หื้อเปิ้นได้บอก หลวงปู่นี้ส่วนใหญ่เวลาจัดงานอย่าง เปิ้นก็จะใจ๊วิธีว่าฮู้กั๋นเอาเนาะ ฮู้กั๋นเอาเนาะ มีใจ๋ก็มาหากั๋น มีใจ๋ก็มาหากั๋น บางคนเขาก็ตี้เปิ้นบ่ไป เปิ้นก็ว่า เออ เฮาบ่มีอัน เปิ้นบ่ได้นิมนต์นะ บางงานหลวงปู่บ่ได้นิมนต์เลย ก็อาศัยว่าวัดใจ๋ใส่กั๋นน่ะ ลูกหลานกา พระลูกพระหลานกานี่เขาจะกึ๊ดอย่างใดอะ แต่พระสงฆ์เฮาส่วนใหญ่ถ้าเปิ้นบ่นิมนต์ก็บางทีใผก็บ่กล้าไป แต่อาตมานี่ลึก งานหลวงปู่นี้นิมนต์ก็จ่าง นิมนต์ก็จ่างตึงไป เพราะอู้ไว้ก่อนแล้ว ว่าหลวงปู่มีก๋านมีงานอย่างผมจะมาจ้วยเนาะ นิมนต์ก็ต๋าม นิมนต์ก็ต๋ามเต๊อะนะ โอ้ ก็อั้นกะ หมู่เฮานี่นะ วันตี้ 19 นี้ 77 ปี๋ อาตมาก็อยู่ไก๋แหม บ่าเดี่ยวนี้ยังบ่กล้าฟันธงว่าไปหรือบ่ไปเตื้อนะ รอหื้อมันเดินทางไปแหมสักหน้อยก่อน ได้แหมสักหลายกิโล แล้วก็ถ้าติดต่อโยมตี้จะมาฮับได้ หรือว่ามีโอกาสจะเดินทางไปได้ก็จะไปเนาะ ศรัทธาญาติโยม ใจ๋นี่ตึงอยู่ปู๊นน่ะนะ แต่ถ้าไปบ่ได้อย่างใด ก็ศรัทธาก็คงจะเข้าใจ๋ ก๋านเดินธุดงค์ธรรมยาตราเพื่อก๋านศึกษาก็ทำเป๋นธุดงควัตรตวยอะเนาะ บ่ได้ว่าเดินแบบสบายๆ ทำธุดงควัตรนี้จะไปตี้ไหนก็ต้องสมาทาน วางปลงวางเหียก่อนถึงจะไปนะ ถึงจะไปธุระแล้วก็กลับมาเดินธุดงค์ธรรมยาตราต่อ หลายท่านหลายคนอาจจะบ่ได้ฟังรายก๋านตี้อาตมาจัดในช่วงเวลาอื่นเนาะ วันนี้เป๋นวันตี้ 15 ของก๋านเดินธุดงค์ธรรมยาตราของก๋าน เพื่อก๋านศึกษาของอาตมา 14 วันผ่านไปศรัทธา บ่าเดี่ยวนี้เดินได้ระยะทางพอสมควรจากอำเภอพระธาตุพนม มาจังหวัดนคร มาอำเภอเมืองนครพนม ใจ๊เวลาอยู่ 2-3 วัน มันก็ 2 วันเนาะ แล้ว 2 วัน 2 วันป๋ายก็ฮะ อัน แล้วก็จากนั้นก็เดินจากจังหวัดนครพนมเข้าสู่จังหวัด สกลนคร สกลนครนี่ยาวหน้อยเนาะ ศรัทธา ตบไปตบมา ผ่านนั่น หนองหานเนาะ หนองหานคือหนองแต๊นะ หนองหานตี้อันตำบลท่าแร่ อำเภอเมือง จังหวัดนครพนม อู้ หนองกว้าง หนองใหญ่ ศรัทธาญาติโยม ตี้มีในเพลงน่ะ ริมฝั่งหนองหานนั่นน่ะ ได้เดินไปตวย ได้ทำรายก๋านไปตวย ถ่ายรูปทิวิวทิวทัศน์หื้อศรัทธาญาติโยมได้ผ่อ ช่วงนั้นนี่อากาศฮ้อน ศรัทธา อากาศฮ้อนนักแก่ จากนั้นก็ได้เดินมาหลายวันเนาะ หลายมื้อหลายวันอะ เดินจากอันสกลนคร ผ่านสกลนคร ตะวานี่ก่ำลังข้ามสกลนครดู โอ้ หลายวันอยู่กับสกลนครเนี่ย จากสกลนครก็เข้ามาเถิงอุดรธานี บ่าเดี่ยวนี้เป๋นอำเภอแรก อำเภอแรกๆ ของจังหวัดอุดรธานี อำเภอหนองหาน ตี้หนองหานนี้มีญาติโยมตี้ฮู้จักกั๋นโดยบุญสัมพันธ์เนาะ ไปฮู้จักกั๋นตี้ไปร่วมกิจกรรมงานบุญงานนึ่งตี้อันปทุมธานี ก็เปิ้นเป๋นผู้ถวายตาน อาตมาเป๋นคนตี้ฮับสังฆตานของเปิ้นนะ ก็เลยได้สนทนาอู้จ๋าสอบถามไปมา โอ้ อี่แม่อยู่อันนครพนม อันอยู่อุดรธานี อยู่อำเภอหนองหานวะ ก็เลยถามเปิ้นว่า ถ้าเดินจากอันพระธาตุพนมเนี่ย มันจะก๋ายหนองหานก่อ ก๋ายอุดรก่อ อี่แม่ โอ้ ก๋ายก้า ผ่านบ้านอี่แม่พอดี ก็สอบถามกั๋น อู้จ๋ากั๋น เออ อันถ้าอาตมาไปเดินธุดงค์จะแวะไปหาแม่เน่อ อี้เนาะ เปิ้นก็บอกว่า โอ้ ดีใจ๋ ดีใจ๋ ถ้าขอนิมนต์นะ นิมนต์อาจ๋ารย์แวะหาอี่แม่จิม จะปาญาติธรรมมาสนทนาธรรม มาอู้จ๋าตวยว่าอั้นนะ ก็เลยได้ปักหมุดไว้ ปักหมุดในใจ๋ไว้ว่า จะแวะตี้หนองหาน ซึ่งก็วันนี้ได้มาแวะสมกำกึ๊ดกำผาถนาตี้ตั้งใจ๋ไว้ ตี้อู้กับโยมแม่ไว้ เปิ้นแต่ โยมแม่อมรเนาะ หรือว่าแม่อ๊อดนะ ไว้แต่แรกแล้ว ก็ปะกั๋นตะวาแล้ว หลังจากสนทนาอู้จ๋ากั๋นแล้ว วันนี้ก็ขออนุญาตบอกเปิ้นว่าขอไปนอนป่าจ๊าเน่อ ป่าจ๊าบ้านเฮามีก่อจ๊าแม่ เปิ้นก็บอกมี ห่างจากหมู่บ้านไปสักกิโลเนี้ย ต๋อนนี้ก็มาอยู่ตี้ป่าจ๊าของบ้านคณะศรัทธาวัดโพธิ์ชัย วัดโพธิ์ชัยเป๋นบ้านตี้อี่แม่อยู่เนาะ โอ้ ตะคืนเปิ้นมีงานปอยอันตานข้าวอีกอะฮะ ศรัทธา ตานข้าวก็คืองานศพ ถ้าเปิ้นจะมีก๋านเลี้ยงกั๋นหลังจากตี้อันผ่านไปหลายปี๋แล้ว ก้าอย่างกาเนี่ย ตานไปหื้อคนต๋ายอย่างบ้านเฮานั่นเนาะ เปิ้นมีก๋านเลี้ยงกั๋น โอ้ ดนตรีตึงตังตึงตังละ ตะคืนนี่ เปิ้นม่วนนันสันเล้ากั๋น ดีว่าเฮาอยู่ห่างมาหน้อย จัดรายก๋านตะคืนก็บ่มีเสียงรบกวนเข้ามา ในช่วงนี้นะ ศรัทธาญาติโยมก็ได้สมาทานยังธุดงควัตรตั้งแต่วันตี้ 1 มา โดยโครงก๋านนี้ศรัทธาอี่ป้ออี่แม่ได้ฮู้กั๋นอยู่ดีแล้วว่าอาตมานั้นจ้วยโรงเรียนขนาดเล็กโรงเรียนนึ่งในชุมชนบ้านเกิดของอาตมาก็คือโรงเรียนบ้านทุ่งโป่ง ตี้อี่ป้ออี่แม่เกยไปจ้วยอาตมา ถือว่าจ้วยอาตมาทุกปี๋เนาะ ตั้งแต่ปี๋แรกมาเมื่อเดือนวันตี้ 10 เดือนกุมภาปี๋ 63 หรือ 64 นี่เนาะ 64 ศรัทธาอี่ป้ออี่แม่ตังหลายได้ไปปบปะกับอาตมาเป๋นครั้งแรก ได้นำปัจจัยไปถวายไปกับครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ท่านหลวงปู่พระครูปฏิภาณธรรมทิน ครูบาอาจ๋ารย์ในเครือข่ายของเฮาทุกรูปทุกองค์ไป ขนาดต๋อนนั้นเป๋นมีเรื่องของโควิดอะ แต่ศรัทธาก็ปากั๋นไป โอ้ มืดฟ้ามัวดินตี้วัดทุ่งโป่งวันนั้น เป๋นบรรยากาศตี้อาตมาบ่ลืมอะ ศรัทธามันลืมบ่ได้เนาะ อย่างตี้บอกกับอี่ป้ออี่แม่ตังหลายว่าจะจ๋ำไปจ๋นวันต๋ายนะ มันเป๋นความฮู้สึกตี้ขณะตี้เฮาบ่มีใผอะ ขณะตี้เฮาบ่มีใผแล้วมีคนตี้เปิ้นใจ๋ดีใจ๋งามหยิบยื่นความจ้วยเหลือไปหื้อ ขณะตี้เฮาเดินหิวน้ำคอแห้งผากอยู่นั้น มีคนยื่นน้ำไปหื้อสักหยดสักจิบ สักหยดสักแก้วสักขวด มันฮู้สึกเถิงบุญคุณตี้เปิ้นมีต่อเฮาเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย คลื่นสีขาวของเฮา ครอบครัวคลื่นสีขาวของเฮา อาตมานี้มีความฮู้สึกตี้ดีมากๆ ต่อครอบครัวคลื่นสีขาว ก็เพราะความจ้วยเหลือตี้หยิบยื่นขึ้นไป เป๋นความทรงจ๋ำตี้ดีเนาะ ตั้งแต่วันนั้นมา ทำโครงก๋านนี้ทุกปี๋ เถิงศรัทธาบ่ได้ไปหาก็ฮู้จักกั๋นแล้วก็โอนปัจจัยไปจ้วย โอนปัจจัยไปจ้วย อย่างต๋อนหล่อเตียนปี๋ตี้แล้ว หาสตางค์จ้วยโรงเรียนเหมือนกั๋นส่วนนึ่ง ศรัทธาก็โอนไปจ้วยเป๋นส่วนใหญ่ อี่แม่บ่ได้ไปเน่ออาจ๋ารย์ อี่แม่โอนปัจจัยไปจ้วยเน่อ โอนเข้าโรงเรียนก็มี โอนเข้าบัญชีอาตมาก็มี ทุกปี๋ ปี๋นี้จะมาจัดกิจกรรมกับคลื่นสีขาว แล้วจะเอาตังค์ไปจ้วยโรงเรียน อาตมาก็กั๋วว่า เออ รบกวนครูบาอาจ๋ารย์ ก็เลยจัดทำโครงก๋านนี้คนเดียว เดินธุดงค์อย่างทุกปี๋นะ เดินก็เดินคนเดียวอย่างตี้ว่านั่นเนาะ ธรรมยาตรา บางคนธรรมยาตราเพื่อก๋านศึกษา โต๊ะพระสงฆ์ ถ้าจะตนตวยกั๋นเลี้ยๆ สามเณร เดินต๋นเดียว บางวันเขาก็หันเป๋นสองต๋นนะ บางคนต๋าลายก็หันเป๋นสองต๋น ก็ว่าจะมีอำนาจอิทธิฤทธิ์ หรือว่าบุญบารมีครูบาอาจ๋ารย์มาปกป้องคุ้มครองบ่ฮู้นะ จะมีครูบาอาจ๋ารย์ตี้เปิ้นหุมเดินธุดงค์มาตวยก็ได้บ่ฮู้นะ ปรากฏร่างหื้อคนหันหลายครั้งหลายคราวแล้วนะ ครั้งนี้ก็มีคนเจอ เออ อาจ๋ารย์แหมรูปไปไหนแล้ว อี่หลอ เออ ศรัทธา ก็เป๋นบุญอย่างนึ่งตี้ว่า เออ เฮากึ๊ดดีทำดี ตั้งใจ๋ทำสิ่งดี มีอันจ้วยเนาะ ศรัทธาก็จ้วย แม้กระทั่งคุณของครูบาอาจ๋ารย์ก็มาจ้วยปกปักฮักษา อาตมาเดินธุดงค์ทุกครั้งนะ ศรัทธา ก่อนต๋อนตี้บ่เดินธุดงค์นี่เจ็บหั้นเจ็บนี่ ปวดหั้นปวดนี่นะ เป๋นนั่นเป๋นนี่ เป๋นหวัดเป๋นไอสะปะเนี่ย ต๋อนมาเดินนี้มันบ่ค่อยเป๋น ศรัทธา ก๋านขับถ่ายก็เป๋นปกติ แข้งขาอะหยังต่างๆ เจ็บปวดเล็กๆ น้อยๆ ก็เป๋นธรรมดา เจ็บหัวเจ็บเกล้า บางเตื้อแดดมันฮ้อนก็ธรรมดา บางทีลืมกิ๋นกาแฟก็เจ็บธรรมดา ติดกาแฟน่ะ เป๋นคนติดกาแฟ ถ้าบ่ได้กิ๋นสักหน้อย แล้ววันนั้นเนี่ย จะเจ็บหัวปันจีปันขวัญ เป๋นใดปะล้ำปะเหลือบ่ฮู้เนาะ อย่างคนติดยาเหมือนกั๋นนะ เออ บ่ได้จะยั้งกับมันนี่นะ ถามตั๋วเก่า เออ ป่อยมันก่อน มันยั้งแต่ก็ป่อยมันไปเนาะ ศรัทธา ก๋านเดินธุดงค์ธรรมยาตราครั้งนี้เนี่ย ก็กึ๊ดในใจ๋บอกหื้อศรัทธาญาติโยมหมู่เฮาได้ฮับทราบว่า อาตมาบ่อยากจะรณรงค์มันยาวไก๋ล้ำไป ช่วงตี้เดินปฏิบัตินี่ก็จะปฏิบัติไปเรื่อยๆ ช่วงใดตี้มีเหตุก๋ารณ์ตี้จะต้องจ้วย ตรงนั้นตรงนี้ก็จะจ้วยเปิ้นไปเป๋นระยะระยะ ส่วนของก๋านทำเพื่อก๋านศึกษา อาตมาคิดว่าวันสุดท้าย วันสุดท้ายตี้เดินไปเถิงวัดบรรพตสถิต ก็ไปดูก็แล้วกั๋นว่า เออ จะมีน้ำจิตน้ำใจ๋จากศรัทธาญาติโยมตี้ฟังรายก๋านตี้ลำปางก็ดี ปี้น้องตางเจียงใหม่ เจียงฮาย พะเยา แป้ น่านนี่ โอ้ เปิ้นฟังรายก๋านแล้วเปิ้นจะอยากได้บุญตวย เปิ้นอยากจะไปฮอมบุญตวย เปิ้นอยากจะหันพระธุดงค์ตั๋วดำๆ กลับไปลำปาง เปิ้นก็จะไปรอปบปะกั๋น ร่วมตานผ้าป่าตวยกั๋นตี้วัดบรรพตสถิต คิดว่าจะเอาวันสุดท้ายนั้นเอาทีเดียวเลย ตลอดตางนี่ ถ้าศรัทธาญาติโยมว่า เออ อี่แม่ขอฮอมเจียมเต๊อะต้านอาจ๋ารย์ อี่แม่ถ้าบ่ได้ไปก็ฮอมไปได้เนาะ จะมีบัญชีของโรงเรียน เดี๋ยวระยะใก้ๆ ก็จะบอกบัญชีโรงเรียนหื้อ หรือว่าอี่แม่มีบัญชีอาจ๋ารย์แล้วนะ จ๋ำได้นี่ละ ก็จะโอนเข้าบัญชีนั้นก็ได้ เพราะบัญชีของอาตมานี้เป๋นบัญชีส่วนก๋างเนาะ ศรัทธาญาติโยม ถ้าตี้โรงเรียนบ่ปอตะหื้อก็ถอนหื้อเปิ้นหมดละนะ เอา ต้องหื้อปอสำหรับก๋านจ้างครูอะ บ่ใจ้เป๋นบัญชีส่วนตั๋ว เอามาใจ๊จ่ายส่วนตั๋วแต่ประก๋านใด เอามาใจ๊เพื่องานของส่วนรวมของครูบาอาจ๋ารย์ต่างๆ ก็ใจ๊ในบัญชีเนี่ย ตี้อาตมาฮอมงานครูบาอาจ๋ารย์กู้เตื้อนะ ศรัทธา ใจ๊บัญชีเนี่ยก็คือบัญชีตี้ศรัทธาญาติโยม ฮ่ายฮอมมาส่วนตั๋วก็มี บางเตื้อบางทีทำโครงก๋านนี้ ทำโครงก๋านนี้ ศรัทธาก็ฮอมเกินมาหื้อกับอาตมาไว้สำหรับก๋านใจ๊จ่าย ก็อาศัยใจ๊บัญชีนี้ในก๋านจ้วยเหลือสังคมเนาะ อย่างวันก่อนขอหื้อศรัทธาอนุโมทนาตวยกั๋นก็คือได้เป๋นเจ้าภาพปูน ทีแรกก็จะจ้วยเปิ้นสัก 100 แก่นเองอะ เปิ้นว่าเปิ้นมีปูนจะเทต่อ และอยากจะหื้องานเสร็จก่อนอันเข้าวัสสา เทศาลาก๋านประเรียน อาคารอเนกประสงค์ และก็ห้องครัว ก็ไปหันภาพเปิ้นแล้ว แต่วันก่อนไปหันภาพจริงเลยศรัทธา ยังห้องครัวกับอาคารอเนกประสงค์ยังบ่แล้วเตื้อ เหลือปูนตี้ว่าจะต้องใจ๊ปูนแหมประมาณ 400 แก่น 400 ไต้ 400 ไต้ วันนั้นเฮาตั้งใจ๋ว่าจะถวายเปิ้นสัก 100 แก่น 100 ไตเนาะ แต่ตะวานี้ได้ หลังจากตี้ไปทอดถวายเมื่อวันอาทิตย์ มันได้ปัจจัยเกินตี้เฮาได้คาดหมายเอาไว้ นั้นก็คือได้อยู่ 50,000 ป๋าย แต่ว่ายังขาดไปแหมบ่เถิง 400 แก่นต๋ามตี้เป้าหมายเนี่ย ขาดไปอยู่ประมาณ 6,000 แต่ว่าก็อู้กับคุณครูชัดวลี เอาคนเกิ่งเนาะ พอดีมีคนตี้เปิ้นโอนมาก่อนแล้ว 1,000 บาท ก็มีหั้น 1,000 เกิ่งของตี้ขาดนี่ก็คือ 5,000 อาตมาก็ออกเพิ่มแหม 2,500 คุณครูเปิ้นก็ออกแหม 2,500 ก็ครบพอดี 400 แก่นศรัทธา ตั้งใจ๋ไว้ 100 นะ ได้ 400 แก่นในตี้สุด โดยบุญญาบารมีตี้สมาทานธุดงควัตร แล้วก็ของคุณครูชัดวลีตี้เป๋นคนใจ๋ดีใจ๋งาม มีศรัทธา เป๋นสะพานบุญหื้อกับเปื้อนฝูงญาติมิตรของเปิ้นมาตลอด ก็มีคนฮ่ายฮอมตี้เปิ้นมาตวย ได้ปัจจัยทั้งหมด 50,000 เกือบจะ 60,000 เนาะ ก็เท่ากับว่าปัจจัยตี้อาตมาเป๋นตั๋วแทนของคลื่นสีขาว อี่ป้ออี่แม่ตังหลาย ครอบครัวแฟนรายก๋าน แฟนคลับของอาตมานี้ เป๋น 12,500 บาทเนาะ 12,500 บาท ก็อนุโมทนาร่วมกั๋น ทุกท่านทุกคนได้บุญได้กุศลร่วมกั๋นเนาะ วันนี้หลังจากตี้จัดรายก๋านตี้นี่แล้วเนาะ และจัดรายก๋านตี้นี่แล้วก็จะได้ออกเดินทางต่อ ออกเดินทางไปตี้ไปฉันบิณฑบาตนี่คงบ่ตันละ เพราะว่าอันเปิ้นหื้อจัดรายก๋านจ๋นเถิง 7 โมงอะ ศรัทธา บิณฑบาตนี่ถ้าจะบ่ตันละ ฉะนั้นก็จะไปบิณฑบาต ไปฉันเจ๊าตี้บ้านของโยมแม่อุดม หรือว่าแม่อ๊อดเนาะ ตี้บ้านนั้นตี้ข้างวัดโพธิ์ชัย ตี้ตำบลพังงู ใก้ๆ นี่ประมาณ 1 กิโล ก็จะเดินไป ฉันเสร็จก็จะเดิน จะหื้อเขาไปส่งตี้ตะวา ตี้มีคนไปฮับมาเนาะ ตี้แยกหนองหาน ศรัทธา เขาไปแยกฮับเอาตี้แยกหนองหาน เดินทางมาตี้บ้านของแม่อมรตะวานี้ ก็จะกลับไปตี้เดิมนะ จะบ่หื้อระยะทางในก๋านเดินธุดงค์มันขาด ไปตั้งต้นในตี้เดิมตี้เดิน ตี้อันนั่งรถมาตี้นี่เนาะ จากนั้นก็คงจะตรงไปจังหวัดอุดร แล้วก็ผ่อเส้นทางจะไปปรึกษากับตังเจ้าหน้าตี้ตำรวจว่าเดินสายใดตี้ปลอดภัย เพราะมันอาจจะออกไปตังน้ำหนาวเพชรบูรณ์นี้ ฮู้สึกว่ามันมีสถานตี้ตี้ถนนมันคับแคบ แล้วก็มันห่างบ้านผู้คนอยู่หลายจุดเหมือนกั๋น อาจจะไปในเส้นทางตี้มันบ่ต้องผ่านจุดนั้นเนาะ จุดตี้มันบ่สะดวกในเรื่องของก๋านบิณฑบาต แล้วก็ในเรื่องของความปลอดภัย ในเรื่องของจ๊างของอะหยังต่างๆ บ่ใจ้กั๋วจ๊าง แต่ว่ามันเป๋นเรื่องตี้บางเตื้อเปิ้นเส้นทางเปิ้นห้าม เส้นทางเปิ้นห้าม ถ้าเปิ้นบ่ห้ามก็จะไปต๋ามนั้นน่ะเนาะ ก็ขอขอบคุณนะ ศรัทธาตี้ติดต๋ามตางเฟซบุ๊กไลฟ์ ตี้ติดต๋ามตางสถานีวิทยุ อู้หยังไป ศรัทธาได้ยินได้ฟังแล้วก็จ้วยสนับสนุนจุนเจือจ้วยเหลืออาตมามา วันนี้ก็ฝากในเรื่องของหลวงปู่เนาะ หลวงปู่พระครูปฏิภาณธรรมทิน ครบ 77 ปี๋เนาะ เป๋นครูบาอาจ๋ารย์ตี้หมู่เฮาตังหลายเนี่ยฮู้จักเป๋นอย่างดี แล้วก็เคารพนับถือ สนิทสนมกับหลวงปู่ หลวงปู่ก็ต้องก๋านก๋ำลังใจ๋เนาะ ศรัทธา คนเฮานี่อายุนักขึ้นมาก็ถ้าหันลูกหันหลานนักๆ นี่มันดีใจ๋ลอ หลวงปู่ก็เช่นเดียวกั๋นนะ ก็เป๋นคนเฒ่าคนนึ่งอะ บางเตื้อก็ต้องก๋านก๋ำลังใจ๋จากเฮา ศรัทธาอี่ป้ออี่แม่ตังหลาย ใผสามารถไปร่วมงานบุญอายุวัฒนมงคลหลวงปู่ได้ก็ไปกั๋นเนาะ ไปกั๋นนักๆ หลายๆ ไปหื้อก๋ำลังใจ๋หลวงปู่ของหมู่เฮา หลวงปู่ของหมู่เฮาอาจจะอายุน้อยกับอี่แม่บางคนเนาะ แต่เฮาฮ้องกั๋นว่าหลวงปู่ดอย หลวงปู่ดอย ฮ้องตวยลูกตวยหลานกั๋นก็ได้ วันตี้ 19 ตี้จะเถิงนี้ เหลือเวลาแหม 3-4 วัน ปี้น้องลำปาง อาตมาฝากไว้จิ่มเน่อ สามารถเอารถส่วนตั๋วไปได้ก็เอารถส่วนตั๋วไป โยมน้องสุขโยธินเอารถส่วนตั๋วไปก็ได้เน่อ โยมเบิ่มก็จะไปกับครอบครัวอาตมานะ ตี้อันเมืองปางก็จะปากั๋นไปก็ โยมน้องเจ้าขุนก็ไปนะ ศรัทธา น้องเจ้าขุนนี่ก็ไปร่วมงานกับหลวงปู่ วันตี้ 19 ตี้จะเถิง และชมรมคนพิการอำเภอวังเหนือนะ มีเพลงใหม่อี้ฮู้ เจ้าขุนนะ เอาเพลงใหม่ไปร้องกำไปฮู้นะ ขอบคุณศรัทธาตี้ติดต๋ามตางงานเฟซบุ๊กไลฟ์ตวยเน่อ แม่เรนู แม่บาง น้าบางสุพรรณ แล้วก็เรนู ชัยวงศ์ หลายคน เพ็ญศรี ศรีสุทธะ อีหล้าเพ็ญศรี มีเวลาโทรมาจิมเน่อ อยากจะได้ของ หื้อบ่าน้องมันทำของหื้อ ก็ต๋อนเดินทางกลับไปเถิงวัดบรรพตสถิตจะได้มีของดีฝาก เป๋นตี้ระลึกหื้อศรัทธาญาติโยม เอาละศรัทธา วันนี้ก็คงธรรมะตี้จะเอามาฝากก็คือทำดีนั่นแหละ ได้ดีแน่นอน คนเฮาถ้าเจื้อกฎแห่งกรรม ทำดีได้ดี ทำชั่วได้ชั่ว แล้วก็ปฏิบัติต๋าม สร้างบุญสร้างกุศลทุกวันทุกวัน เฮาก็จะได้แต่สิ่งตี้ดีเน่อ อาตมาขอนำบุญกุศลจากก๋านตี้อาตมาทำธุดงควัตรในครั้งนี้ ตลอดเถิงตี้อาตมาได้เผยแผ่น้ำธรรมคำสั่งสอนของพระพุทธเจ้า จ้วยเหลืองานครูบาอาจ๋ารย์มาตลอดนั้น มาฝากมาแบ่งมาปั๋นหื้อกับอี่ป้ออี่แม่ทุกท่านทุกคนตี้ฟังรายก๋านอยู่ตี้นี่ เจ๊านี้ตี้ได้ปบปะกั๋นนี้ หื้อท่านมีความสุข มีความสบาย ตึงก๋ายตึงใจ๋ สุขภาพพลานามัยหื้อได้สมบูรณ์แข็งแรงเหมือนกั๋น จุผู้จุคน ใผเจ็บใผป่วยใผเมื่อยใผไข้ หื้อได้ปันหอมปันหายเน่อ หื้อได้อยู่ดีมีสุข เอาละ เปิดสายหื้อได้โทรมาสำหรับชั่วโมงนี้เนาะ 5 นาฬิกา 48 นาที เอา ศรัทธา 0808844173 เน่อ 0808844173 อ้าว พระอาทิตย์ขึ้นแล้วนะ ตะวันขึ้นแล้ว แม่อุดม แม่อ๊อด ก็ถ้าจะว่า จะใดอันท่านอาจ๋ารย์บ่มาตั๊บเดียว เปิ้นบ่ฮู้ว่าจัดรายก๋านอยู่ ยายพร นมัสก๋านเจ้า ท่านมหา เจ้า เจ้าได้ยินแต่เทปหมดอะ บ่ฮู้นา เทปก็ว่าบ่เทป บ่ฮู้นา เจเจ แล้วก็จัดก๋านหื้อน่ะ รายก๋านตี้เจ้าบ่าย 2 โมง 3 โมงอะ เป๋นเทปหมดอะ ถ้ายาว 4 ชั่วโมงนี่ก็สุดไปละกำเดี๋ยวนี้ ฮะ บ่ได้อู้กั๋นอะ บ่ได้ยินอยู่นะ หืม บ่ได้ยินอยู่นะว่า เดี๋ยวเทปออกแจ๊สช่วย เออ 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 เจ้า เออ นี่อู้สดๆ เออ เออ บ่าเดี่ยวนี้อู้สดๆ ละ เสียงสดๆ ละ เจ้า ขอบคุณแม่ยายพรเน่อ เออ สบายดีเน่อ เออ บุญฮักษา บุญฮักษา หื้อยายพรอยู่ดีมีสุข อายุมั่นขวัญยืนเน่อ ว่าอยู่อุดรนี่ล่ะ อำเภอหนองหาน อุดรธานี เจ้า เจ้า หลานก็อยู่อุดรพุ้น เออ บอกมาหาแล มันอยู่ มันเป๋นตำรวจ อยู่บ้านหมู่ม่อนเนี่ย อ้าว สาธุ อ่ะ แม่ยายพรปั๋นคนอื่นเน่อ เจ้า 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 มาจาก เจริญปอน แม่กาบแก้ว ศรีอินทร์แก้ว โอ้ ไหว้สาเจ้า อ้วนเนาะ ไปธุดงค์เนาะ สาธุ โอ้ เปิ้นก่ำลังผอมจัดนัก มาอ้วนมาแอ่นอย่างนี้ อู้บ่ม่วนนี่ หึ หึ อ้วนจ้ะ อู้บ่ม่วนนี่ ญาติโยม หึ จันบุญไปว่าจะนั่นกะ อู้ม่วนในนี่ สาธุ มาหา ไปประคุณเจอ มาหาว่าอ้วนเน่งใดนี่ เจ้า อี่แม่ก็ไปตี้ไหนก็เจอแต่คนดีนะ ถ้าผอมใจ๋บ่ดีน่ะ ศรัทธา บ่ได้ฉันข้าว เออ วันนี้ฉันกา เปิ้นก่ำลังเตรียมอยู่ อ๋อ อ้วน นึกว่าจะดำจะผอม เหียใจ๋บ่ดีไปแล้ว อู้ บ่ให้หา รอบนี้ตึงบ่ให้ สาธุ เดี๋ยวแม่ไปโอนกาถานีหื้อเด้อ อ้วนแต๊ อ้วนแต๊อยู่หั้นน่ะ มันถ่ายใก้ก็ยังอีกอะ โอ้ หน้าต๋าเปิ้นจัดดี อันนี้ถ่ายรูปใก้อะ มันก็อ้วนน่ะ เจ้า สาธุ สาธุ วันนี้จะ เจ้า คนว่า เจริญปอน โยมแม่ เจ้า โอ้ ทำไมเปิด เจ้า มีคนห้ามใจอะ โยมแม่พิสมัยรู้นี่ เจ้า เป๋นอินดูจ้ะ เอ๊ะ อินดู บ่ใจ้อินดูภายใน อินดูคนไห้พุ้น เออ ไห้อะหยังเนาะ เปิ้นไปม่วนจะต๋ายเนาะ เฮาไห้หาเนาะ โอ้ วกเฮาตึงข้าไปโตย เฮาก็เป๋นกั๋นโยมพู้น เออ เนี่ยกะ อู้ แต่ว่ามีขะโยมเดินโตยโยมปี้เจ็ดแปดคนก่อนน่ะ โอ้ เปิ้นอัน เป๋นคนอัน เปิ้นคนนครพนมนู่น มาโตยหาแผวอุดร เพิ่นมาเดินโตย 3-4 กิโลก่อนน่ะ โมทนาโตยแต๊เนาะ น่ะ เปิ้นก็ม่วนกั๋นนะ เจ้า เจ้าแบ่งกั๋น อู้ คนน้อย คนน้อย เวลามีน้อยเดียว เจ้าโยมปี้ เดี๋ยวจะไปแวะผาหินอยู่เนาะ เจ้า เจ้า สาธุ โยมปี้ เดือนมิถุนาปู๊นน่ะ เจ้า สาธุ ถ้าโยมปี้มาหาก็จะไปหาแม่ริมวะ มาเลย สาธุ เอาปันกั๋นคนน้อย เจริญปอน แม่ย่า แม่นวล ยอดคำปัน โอ้ อี่แม่สายหลุดไปเหียแล้ว 53 05:53 เหลือเวลาแหมเล็กน้อยนะ เจ้าตา แม่ย่า แม่ย่านวล ยอดคำปัน เจริญปอนแม่ เจ้า ไหว้สาเจ้า จะใจ้จะปิ๊กปู๊นเน่อ แม่จะโอนตังค์หื้อธรรมยาตรานะ โอ้ ปู๊นน่ะกะ ปู๊นน่ะ วันใก้ๆ จะได้ยอด สรุปยอดวันสุดท้ายปู๊น ได้แต่หื้อถวายมอบโรงเรียนหมด น่ะ แม่จะโอนหื้อ เข้าบัญชีลูกนะ เจ้า ถ้ามันบ่ปอก็จะเอาตี้อี่แม่ล้วนๆ น่ะ เถิกอะละ เถิกอะละก็ขายสวนเมี่ยงเนาะ เจ้า ขายสวนก็ได้เนาะ สวนแม่ก็ขายเลยนะ ขายสวนเมี่ยงเนี่ยหยัง ขายหื้อตุ๊เจ้า เปิ้นไปเดินธุดงค์ปออี่เฮ้ย อี่เน่อ เออ เออ ใจ้จ้ะ นะ สาธุแม่ วันนั้นแม่โอนมาเน่อ 300 นะ เจ้าแม่ เจ้า เจ้า ได้ถวายไปเรียบร้อยละเอแม่ เจ้า โอ้ เดินธุดงค์ก็ขอหื้ออยู่ตลอดปลอดภัย ตลอดปลอดภัยเน่อ อย่าได้เจ็บเป๋นหยังเน่อ สาธุ สาธุ เจ้า อ้าว แม่สมบูรณ์ บ้านไร่ศิลาทอง เจริญปอนแม่เพ็ญ นมัสการเจ้า ท่านอาจารย์ เนี่ยกะ ตางนั้นฝนตก เอ้ย ตางนั้นแดดออกอะเจ้า เออ ตางนี้แดดออก โอ้ ตะวันจัดงามเอแม่ โอ้ อันนี้มันครึ้มๆ ฝนสุยๆ เจ้า ว่าถ้าวันนี้ถ้าจะเน็ตพ่องแดดวันนี้นะ ขอถ่าเปิ้นนี้นะ เจ้า เจ้า ได้ยินว่าอัน ท่านนั้นตุ๊ลุงดอยเปิ้นจะอัน หล่อเตียนตี้วัดดอยจอมห่อเนี่ยจ้ะ วันตี้เต้าใดแม่ แต่เปิ้นบ่กำหนด เพราะว่ารอหมดงานไอ้อันของเปิ้นก่อนเนี่ยจ้ะ อ๋อ เจ้า เจ้า ก็อันปี๋นี้ได้นัดหมายกั๋นว่าจะทำตี้จอมห่อนะแม่ เจ้า ปู๊นน่ะ หล่อเตียนจะไปนอนกับหลวงปู่ปู๊นน่ะ เจ้า เจ้า ไปเที่ยววัด เจ้า เจ้า สาธุนะแม่เพ็ญนะ สาธุ นะ เจ้า บุญฮักษาโยมแม่ อยู่ดีมีสุข อ้าว เจริญปอนแม่คำนวณดินดำ ไหว้สาเจ้า แม่คำนวณก๋ำลังแข็งเจ้าแม่ เอาสละก๋ำลังไหนมาปะลำปะแหละนะ เออ มันอันก๋ำลังภายใน ก๋ำลังบุญกะ ก๋ำลังบุญน่ะเนาะ เจ้าแม่ ตั้งใจ๋ ไปอยู่ ถ้าเป๋นคนอื่นกะยมหุบกั๋นนี่ ยมอุ้มหุบอ่ะ อันนี้คนลึกอ่ะ สบายมาก ไปกะมีอันสิ่งศักดิ์สิทธิ์ฮักษา ฮักษาเนาะ เจ้า เอแม่ ครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์ ถ้าเฮาเจื้อเนาะ ถ้าเฮาศรัทธา แม่น สิ่งเหล่านี้ เออ ถ้าเฮามีศรัทธาต่อครูบาอาจ๋ารย์ เปิ้นก็จ้วยเฮานะ เจ้า แม่นน่ะ เจ้า โอ้ แต่ละครั้งเนาะ ไปกู้ได้กู้ครั้งกะ อย่างนี้กู้ครั้งเนาะ เออ น่ะ อันนี้หันก๋างวันแสกๆ เจ้า ดีใจ๋เนาะ เจ้า ได้เป๋นห่วงอะเนาะ เจ้า สาธุแม่ เจ้า ดีอกดีใจ๋ เจ้า เจ้า กราบไหว้สาเจ้า สาธุ แม่คำนวณก๋ำลังแข็ง เจริญปอนแม่รองกันอุบ เจ้า ได้ยินตั้งแต่ตี 3 แม่ฟังนะ โอ้ ฟังแต๊ฟังว่าลูก ตี 3 มาเถิงเดี๋ยวนี้อี้ ทุกวันน่ะแม่ฟังนะ ได้ยินดี เออ ดี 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 ดีเนาะ เจ้า เอ๊ะ กว่าจะถามแม่แก้วก่อนจะไปก็จ้า วันตี้ 19 นี้นะ เออ ไปเน่อ ไปแอ่วหาหลวงปู่ เปิ้นจะได้มีก๋ำลังใจ๋ไปก่อนเนี่ย นำตั๋วจิมมาจากลำปางนะ นี่นะ เจ้า แม่ว่าจะโทรถามเปิ้นก่อน จะถามแม่แก้ว แม่แก้ว แม่แก้วนะ กวางล่ะ เจ้า เออ เดี๋ยวเฮาจะโทรหาเปิ้นเก่า เดี๋ยวบ่ได้อู้กั๋นเมินละ อี่แม่ยังได้หมู่นี่ บอกหื้อเปิ้นปาปี้น้อง ฟังตึงวันน่ะ บ่จะขาดสักวันน่ะ ดีละ อี่แม่ แม่โทรหาเปิ้นพ่องเน่อ แม่แก้วเน่อ ตุ๊บอกอันหื้อแม่แก้วไปอันแตนเปิ้นกำอี้เนาะ เจ้า สาธุ สาธุ เออ เจ้า แก้มจะได้ฟังอย่างเฮาอี้แหม